겨울해는 밤 윤동주 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 해 본 듯 합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 되는 것은 쉬 아침이 오는 까닥이여 아직 내일이 나온 까닥이여 아직 나의 청춘이 다하지 않은 까닥입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니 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 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 수학교 때 책상을 같이 했던 아이들의 이름과 배 배 경 오 이런 이국순아들의 이름과 벌써 애기 어머니 된 계집애들의 이름과 비둘기 강아지 토끼 노새 노루 우리 프랑스스 장 라이노마리아 이들께 이런 신인의 이름을 불러봅니다. 이 네들은 너무나 멀리 있습니다. 별이 하슬이 멀듯이 이니님 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 발빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어보고 보냈습니다. 나는 밤을 새워 우는 본래는 부끄러운 이름을 슬퍼하려 깐아집니다. 그러나 겨울이 지나고 나의 별에도 봄이 오냐 우동 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 우동 부위 불이 불쌍할 오에다 고맙다